హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు మై ఛానల్. ముందుగా అందరికీ వినాయక చవితి శుభాకాంక్షలు. మీరు మొదటిసారి నా ఛానల్ని చూస్తున్నట్లయితే ముందుగా నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే వచ్చే బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ఈరోజు గులాబ్ జామున్ క్రిస్పీగా సాఫ్ట్గా ఉండేలాగా ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తున్నాను, చూడండి. నచ్చినట్లయితే ట్రై చేయండి. గులాబ్ జామున్ అంటే సాఫ్ట్గా నోట్లో వేసుకుంటే కరిగిపోయేలాగా ఉంటుంది కదా, కానీ నోట్లో వేసుకుంటే కరిగిపోయేలాగా సాఫ్ట్గా క్రిస్పీగా గులాబ్ జామున్ ఉండాలంటే ఎలా తయారు చేసుకోవాలో ఈ వీడియోలో చూడండి. ముందుగా ఒక బౌల్లో ఎంటీఆర్ గులాబ్ జామున్ మిక్స్ పౌడర్ తీసుకున్నాను. ఈ పౌడర్ ఎంత ఉంటే మనం అంత షుగర్ తీసుకోవాలన్నమాట. షుగర్ ఎక్కువగా తినే వాళ్ళైతే ఇంకొంచెం ఎక్కువ తీసుకోవచ్చు. ఈ బౌల్లో ఇలా ఈ గులాబ్ జామున్ మిక్స్ వేసుకున్నాం కదా, ఇప్పుడు దీన్ని ఇంకో బౌల్లోకి షిఫ్ట్ చేసుకొని ఇందులో షుగర్ తీసుకోవాలి. ఇది ఉండలు లేకుండా మంచిగా మిక్స్ చేసుకొని తర్వాత కలుపుకోవాలన్నమాట. ఇప్పుడు ఇందులో షుగర్ వేసుకోవాలి. ఇంత తీసుకున్నాను షుగరు. ఇప్పుడు ఈ షుగర్కి ఎంతవరకు మనం తీసుకున్నామో అంతే వాటర్ వేయాలన్నమాట. తక్కువ వేసుకుంటే తీగపాకం వచ్చేస్తుంది. అలా చేయకూడదు. ఎంత మనం షుగర్ వేస్తున్నామో అంత వాటర్ వేయాలి. వన్ బౌల్ వాటర్ వేసాను. ఇప్పుడు దీన్ని 5 minutes స్టవ్ పైన సిమ్లో ఉంచుకోవాలి. షుగర్ మెల్ట్ అవ్వాలన్నమాట. దీనికి పాకం ఏం అవసరం లేదండి, షుగర్ మెల్ట్ అయితే చాలు. దీన్ని ఒక 5 minutes ఇలా మిక్స్ చేసుకుంటూ షుగర్ కరిగే వరకు చూసుకోవాలి. 5 minutes అయితే సరిపోతుంది. ఈలోపు మీరు ఇలాచీ పౌడర్ రెడీ చేసి పెట్టుకోండి. ఇప్పుడు ఈ పౌడర్లో పాలు వేస్తున్నాను. నేను 1 cup పాలు వేసాను. మీరు వేస్తూ మిక్స్ చేసుకుంటూ పాలు వేసుకుంటూ లేదా వాటర్ వేసుకుంటూ మిక్స్ చేస్తూ చూడండి. లేదంటే తొందరగానే కలిసిపోతుంది కాబట్టి ఎక్కువ పట్టవు వాటర్ కానీ పాలు కానీ. అలా మిక్స్ చేసి అది సపరేట్గా పెట్టాను. ఇప్పుడు షుగర్ మెల్ట్ అయిపోతుంది కదా, ఇప్పుడు ఇలాచీ పౌడర్ తీసుకొని ఇలాచీ వేసుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. షుగర్ మొత్తం మెల్ట్ అయిపోయింది కదా. ఇప్పుడు ఇందులో ఇలాచీ పౌడర్ వేసేసుకొని మూత పెట్టి సపరేట్గా పక్కన పెట్టేసుకోవాలి. ఇలాగ ఇలాచీ పౌడర్ వేసి మిక్స్ చేసుకోవాలి. చాలామందికి గులాబ్ జామున్ సరిగా కుదరదు. పైన అంతా బాగుంటుంది, లోపలికి వెళ్ళేసరికి అది పచ్చిగా ఉంటుందన్నమాట. అలాగా లేకుండా చాలా అంటే చాలా సాఫ్ట్గా వస్తుంది ఇలా చేసుకోవడం వల్ల. మీరు వాటర్తో చేసుకుంటే గులాబ్ జామున్ మంచిగా నీట్గా రౌండ్గా వస్తుందన్నమాట. కాకపోతే మనం వాటర్తో చేసేదానికన్నా పాలతో చేసుకునేది చాలా టేస్టీగా ఉంటుంది. ఇలాగ తీసి పెట్టుకొని మొత్తం ఇలా బాల్స్ చేసి పెట్టుకున్నాను. ఇప్పుడు ఆయిల్ నార్మల్గా హీట్ అవ్వాలి, ఎక్కువగా హీట్ అవ్వద్దన్నమాట. నార్మల్గా హీట్ అయిన ఆయిల్లో మనము మీడియం లేదా సిమ్లో పెట్టుకొని ఇవన్నీ ఫ్రై చేసుకోవాలన్నమాట. డీప్ ఫ్రై చేసుకోవాలి. ఇలాగ వేసుకుంటూ అవి పెద్దగా అవుతాయి ఆయిల్లో కూడా. తర్వాత ఇంకా మనము సిరప్లో వేసిన తర్వాత ఇంకా పెద్దగా అవుతాయి అన్నమాట. చూడండి ఎలా పొంగుతున్నాయో. ఇలా వేసేసుకుంటూ ఇవి ఫ్రై అయిపోయిన తర్వాత మొత్తం షుగర్ సిరప్లో వేసేయాలి.
ఇలాగ మొత్తం ఫ్రై చేసేసుకోవాలి. హోటల్స్లో, రెస్టారెంట్లో చేసే, బేకరీస్లలో చేసే గులాబ్ జామున్ కన్నా చాలా చాలా టేస్టీగా ఉంటుంది. ట్రై చేయండి. ఇలాగ మొత్తము మంచిగా వేయించుకోవాలన్నమాట. ఎక్కువగా మిక్స్ చేయకండి. లైట్గా మీరు కదిపినా సరే, లేదంటే కొంచెం తిప్పినా సరే ఇలాగా బ్రౌన్ కలర్లో వచ్చే వరకు వేయించుకొని ఇప్పుడు ఇవి మొత్తం షుగర్ సిరప్లో వేసేసుకోవాలి. ఇలాగ వేసుకొని కొంచెం మిక్స్ చేసి మూత పెట్టేసి ఒక 2-3 అవర్స్ ఉంచారంటే అవి మొత్తం బాగా పెద్దగా అయిపోతాయి అన్నమాట. సిరప్ అంతా పీల్చుకొని. చూసారా ఇలా ప్రిపేర్ అయిపోయాయి. ఇంతేనండి, చాలా టేస్టీగా ఉండే గులాబ్ జామున్ రెడీ.